सर्वोपप्लवरहित प्रज्ञानगणपत्यकर्तो ब्रह्मैवाहमस्म्यहं परातरेत श्री ब्रह्म विद्या गुरु विष्णु सूर्यं श्रीराज्ञवल्क्यं जनकं शुनं च साम्बीपमीशं कृष्णं च अर्जुनं वन्दे गुरुपादकान्तं अम्बिका शिवयोगीशं वेमनयोगीशं निरञ्जन वेङ्कयार्यं तिरुवेङ्कटगुरुमध्ये श्रीधरस्वामि योगीन्द्रं शिवरामाख्यदीक्षितं कर्मागौरी अपब्रह्मं सद्गुरुभ्यो नमो नमः। परशुराम सीताराम भागवत सुयोगिनां पीरुकार लक्ष्मणार्य पीरुकार शंकरार्य सद्गुरुभ्यो नमो नमः। స్వామి హనుమంతరాజ योगीन्द्रं सद्गुरुभ्यो नमो नमः। श्रीमद्दयानन्द పొన్నాల రాజయార్య శ్రీ వీరాచార్య సద్గురుభ్యో నమో నమః। శ్రీ అమలానంద అమృతాంబ సమేత పరిపూర్ణానందయాచార్య రాజయోగి సద్గురు పరబ్రహ్మణే నమః। అస్మద్గురు సమారంభం కృష్ణ సాందీప మాధ్యమం శ్రీ మహావిష్ణు పర్యంతం వందే గురు పరంపరా। బ్రహ్మానందం పరమసుఖదం కేవలం జ్ఞానమూర్తిం ద్వంద్వాతీతం గగన సదృశం తత్వమస్యాది లక్ష్యం ఏకం నిత్యం విమలమచలం సర్వదీ సాక్షిభూతం భావాతీతం త్రిగుణరహితం సద్గురుం నమామి। శ్రీమద్గురునకు ధ్యాయామి ధ్యానం సమర్పయామి। శ్రీమద్గురునకు ఆవాహనం సమర్పయామి। శ్రీమద్గురునకు ఆవాహనం సమర్పయామి। శ్రీమద్గురునకు పాదయోపాద్యం సమర్పయామి। రత్నఖచిత సింహాసనం సమర్పయామి। శ్రీమద్గురునకు అనేక మణిమయ రత్న సింహాసనం సమర్పయామి। శ్రీమద్గురునకు।